އަޅުގަނޑު ނަމަކީ މުހައްމަދު ޣައްސާން. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ އެމްޕީއެލްގެ މެކޭނިކަލް އެންޑް އިންޖިނިއަރިން ޑިޕާޓްމަންޓްގެ ސީނިއާ މެކޭނިކް މަގާމު. އަޅުގަނޑު އެމްޕީއެލްގެ މަސައްކަތް ކުރާތާ މީ 16 ވަނަ އަހަރު. ފުރަތަމަ އަޅުގަނޑު ވަނީ އެޕްރެންޓިސްއަކަށް، ދެން ޓެކްނީޝަނަކަށް، ދެން ސީނިއާ މެކޭނިކަށް. މިހާރު މި މަސައްކަތް ކުރަމުން ދަނީ ސްޕެޝަލިސްޓް މެކޭނިކެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ މަސައްކަތަކީ ވެހިކަލްތައް މެއިންޓެއިންކޮށް ރިޕެއާ ކުރުމުގެ މަސައްކަތް. މީ ވަރަށް ޒިންމާދާރު ބޮޑު މަސައްކަތެއް. އަޅުގަނޑު އެމްޕީއެލްގަ އުޅެމުން މިހާރު ވަރަށް ގިނަ ޓްރޭނިންތައް ހެދިއްޖެ. ދެން އެގޮތުން އިންޖިން އޯވަހޯލިން، ހައިޑްރޯލިކް ޓްރޭނިން، ދެން މިތާ ހުންނަ ސްޕެޝަލް ވެހިކަލްތަކުގެ ވަކިވަކި ޓްރޭނިންތައް މިހާރު ހެދިފަ ވަނީ. އެހެން ތަންތަނުގެ މެކޭނިކުންނާ އެމްޕީއެލްގެ މެކޭނިކުންނާ ތަފާތަކީ މިތާ ދުއްވާ ވެހިކަލްތަކަކީ އެހެން ތަންތަނާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ބޮޑެތި، އެހެން ތަންތަނަށް ބޭނުން ނުކުރާ ކަހަލަ ވެހިކަލްތައް މިތާ ބޭނުން ކުރާ. މިތަނުގެ މެކޭނިސްޓުންނާ އެހެން ތަންތަން މެކޭނިސްޓުންނާ ތަފާތުވަނީ އެ ވެހިކަލްތަކުގެ ބާވަތުން. އަޅުގަނޑު އެމްޕީއެލްއާ ދޭތެރޭ ދެކެނީ ވަރަށް ދެން ކީކޭ ބުނާނީ ގޭގެ ގޮތުގަ. އެއީ މިތަނަށް އައިސް ދާހިތެއް ނުވޭ. މިތާ ކޮންމެ ދިމާލަކުން ފެނުނަސް ރައްޓެހިން މި ތިބެނީ. އެހެންވެ ވަރަށް ހިތްހަމަޖެހިގެން މިތާ މަސައްކަތް ކުރަނީ. އަޅުގަނޑު ބުނެލަން އޮތީ ޒުވާނުންނަށް އެއީ މި ދާއިރާއަކީ ކުރިމަގު އޮތް ދާއިރާއެކޭ މި ރާއްޖޭގަ. އަދި ހާއްސަކޮށް އެމްޕީއެލް ފަދަ ތަންތާ މި ހުންނަ ބޮޑެތި ވެހިކަލްތައް ހަދާފަ އެއީ ވަރަށް ބޮޑަށް، ވަރަށް ގިނަ އެއްޗިސް އިނގޭނެ މިތާ މި ހުންނަ ވެހިކަލްތައް ދަސްވީމަ. އަޅުގަނޑު ކުރާ މަސައްކަތާ މެދު ފަހުރުވެރިވޭ. މީ އަޅުގަނޑުގެ ޕޯޓްފޯލިއޯ.